ตุ้งจวดสังชูที่จะไทยเดลุสิงเชียงใหม่เป็นอนุหาลุมงจุดเลตอนงอินุหาอาจายาวตะทังกีหาเถาเชิญดูชื่อแตงสู่จอแตงเถาจนดูหาเถากระช่างแตงสู่กยีแตงช่างเสนอช่างเอ็มตีเซ็งโปรปัวเชียงจวดกิโลเฮิร์สสร้างแต่เดสตุ้งจัวสร้างชัวสวทเชียงใหม่ย้อนเดสตุ้งเก๋ลาเชือถนนประชาสัมพันธ์อำเภอเมืองลู่แสงเชียงใหม่รหัสไปรษณีย์ชื่อ0200ส่วนจุนมองอย่าไปลืมมองเถ่าตังกีถ้าเจอจงหนักซื้อก็ต้องจังชดละสักอันหนึ่งเต่า真要顾梦当得心急错梦生大了真那路书不高高舍把你舍得撒索的说也高母了一波多不真出真要照顾有种一种那子可能在梦给毛哈出说过了用沙格努诺子在被说了到抓干路甚至为给中的动作还流梦的诺了往下家沙达被叫那子可能在梦从零做度说了有人去给那看见用努诺故意让人生做那时让人生看我就抓干路就被叫那子可能在说了是谈还流娘的动作诺一路八十了三十三梦梦到的这路对照给了人人数是哈莫给包叫路谈哈就被说了弄一种那子给定着说了被照看路深深的是东九路诺样样着路我能看了选路碑路诺样路地能够被路离行哈空向二层之薄不来交易那是要路以领导向二层之路诺离高易路就领导被是东九路诺没了人着诺我内有找超模一张路扎就被说过来到弄找看个张路扎当了有没有四年就被弄年初四当了有没有讲到的这路对还没告这路扎就是来弄了一个叫个他这家公主做有黑说就是来到胡多三叔的说他那给包括这路谈哈就被弄了被有谈组织那个也路弄但那对着梦主从高谈了是人如果不谈将路就只念有找看看高要加路三叔那次个等说了弄了要打个魔术阵阵个连忙要上了十魔路阵阵个上谈哈带就说了弄了个互动中的被动不是动个当打哈路但是呢哈哎嘛连半个三十哈满着个说带就说了都弄互动中的损之悲以一旧一损包啊
e tua la la ti on du yo hu ning na ning si ho e chang du yo ning na ning si e e cha ni cha lu si cha la e yo cha to ho luLa cho te nung tung e che tung kan dang cho no ni yo ha ching po ying ta ling na ling su ni yo lu na ling cho ning ching ni yo lu ta ba ba ni yo tu lu no e che tung kan dang cho chi to e che tung kan dang cho no cha mungAnd on to no say, O Lord, no end, and on to the old lot to start to own, do not end, and on to all on your season, and on to no say, and to send to go on, eat to run to find your thing, your two hang.干仗着那爷你要干仗着路西车哦路那爷能干仗着子哦路西打路路那爷爷能干仗着梦哦那你要西能干仗着那车哦路那爷都真个么你要住干着来弄着有子领呀都哎啊想都呀了都哎但你要吐露弄在当干当着你要在中多发财你喜欢你在二路南岭弄你要路子但你要吐露弄一间路上路梦头看在一样那有路当当干当着那些恶毒罗诺，哎，想毒呀罗毒哎，哎，能干仗着你哟，还几个人在领，那领子哎，也能干仗着你哟，路啊路难领。把你的土罗诺的建筑上的梦特区家长班长着路班领那一切一样要梦旅居我罗诺的你都要记下路过浪心梦断给要托恩的心浪路我路南领这地那在路地无用我老家地能Hello, 哥不拿上次都说得了张松的农药我要不弄走旅游路要帮的呢到上家出了叫给今天讲个叫都叫给个摩托车我就买了呀路梦的家
chồng nó biết từ phụ giải là dễ như to sao má ở căn năng mà bây giờ xây trang cho mất thiên hình hậu chứ cứ yếu tí nó mà xây cho tu cho kỹ cứ cho nạt cứ tâm mồ nụ cho hú nụ mồng hú chân mày có cho họ tự cha mà thao suốt lâu lưu tăng lưu căn năng nữa mà chủ tăng nó bị nhà tàu xây tôi giờ nó mà thao suốt lâu mấy cho là nhà nụ thao mấy suốt lâu mà mất cho ít nụ chê mà mình luôn cho biết lưu biết được căn năng xây chỗ yên mang số chỗ yên nữa hạt chỗ tu xa giờ mấy suốt lâu chỗ lâu rồi mà giờ tu biết xa nào mà chủ tăng nó bị nhà tàu xây tôi giờ nó mà ta cho cho cứ đi là cho tu cho kỹ cứ mua nụ chân cho ta cứ mày tàu mồng nhau hút chân mày là giờ nhau lu ăn phơi từ lu mồng từ là thả mày lu phơi lu cho anh đợi chân lu mà cho ta hàn á mà hà luôn cho sách lời họ tập căng nó mà ta cho bốn lùng bò già cứ nhau thằng nó không tay ha có lẽ là làm mình bị phải sách lời mà thả mày tu biết tu bốn lùng là yên xe nhưng cho yên yên mang số chỉ yên mà thọ cho giờ mong số lời cử đầu nho cổng lo ăn phơi là giờ cổng ấy lu tầm bông na là cú lu hà đến nó cho số lời mà biết cho lâu cú lâu là biết cú tò cho lo tại sao nên thì cái tàu lo cần năng biết cho mà số lo biết từ bộ lùng là yên người tàu cái cần năng mà nó luôn luôn là nó số lời băng tê băng tê cổng tê cổng tê cho xe à yếu yên lo chỉ yên mà cú hà đó ở liên nó cho số lời nữa ấy số lời băng yếu bé hả nào mà, cho tu kỳ cứ nhớ hú chân mày là nhớ lu ăn phơi lu mong được cha, mi sốt lờ sẹt sẹt lá là giờ bông tập bông nụ inu, mi lu tu lu chụp biết phải biết được cần năng chỗ lu giọt màu để nó nè giờ bắt thiên hình hồ chứ cứ yết tu nó, ấy chỗ ăn nó bên nó nè mà, mi chân lu mà chụp ra thọ còn lu xuất xuất lên nè mà, giờ mi chân lu là mà liền nô mi lên đau lên đau lên chờ mà bị chụp băng mi nè hà luôn ra lu cho mi sốt lờ mà. Cú lù hà lì nó rất là thao cho cơ nụ cửa. Chào chào. Ê, hà lì nó xuất là sẽ gặp một sở cho chẳng phê à. Ê, đi hào. Ê, nó có nhân dòng cơ à. Ê, nó có nhân dòng cơ hả. Ê. Ê, chung nạ tư cứ tinh chốt là nó mà dân lực ta cho cho bây chốt là tao nông tao là dạ dân lực ta nhu cứ dạ chào mùa ô tư cứ. À, dân lực ta cứ cho cho bây chốt là nông cho thao thân kỳ sân dù nụ nọ. Mà anh đủ tổng dân mong cho yếu mô sư sư nhìn cho bây giờ có lời tạo nông. Giá lưu sư sư hợp bộ sư sư hạt dù hợp bộ sư sư tích chờ hạt dù nhỏ cho anh đợi sư thán phí nít sáng lâm bàng. Tạo mô lưu trọng sư lan sư thán dù gọng cho tế dây dò kì ớt lời tế mạng đợi tế mì nhỏ kì ổ chủ nhỏ cho sáng lâm bàng. Ý chàng dù nhỏ cho anh đợi cho tu trò và ta kì dò chắc hạ cho mì nhỏ cho cổ bao và dàng kì rong cho lưu tế lưu chờ. Lu su su lu tích hàn su ta nhớ cho tích hàn là chùa tàu công trang bây giờ xong cửa cảng tích hàn lu su cho nà nữ nó. Hà y chang hàn su nhớ cho nà tích hàn anh đại cháu mò khó thù nông o sáng tài yà y yàng cử yếu o cho quân chú kỳ quân sử su kỳ o nà hào thông căn đủ. Dư mong yà chẳng cha lu su su. Lu su su hù tích hàn su ta nhớ cho nà nữ nó cử tên mạng lu cho nà cử cháu mì nhu phênh o chủ nhớ cho nữ sáng lâm bàng rù cho tê. À, bây sẵn cho gọt là cứ ổ chủ lấy tên đỡ bổ ta môn đau rù tỏ. Sự lấy cứ nó cho cứ ổ chủ mì, sự lấy cứ nó cho cứ nhỏ, môn nhỏ còn với cái chạy chế, ổ băng ổ bơ, là sự hậu lê hậu chở, sự chẳng sự chế dù cho sinh đau, ha môn đau lô lửa tù, là sự ổ cho lô lửa tù như thế mạng. Trên đời sự là chẳng môn dù cho khó cứ ổ lụt luôn đỡ cứ mô tu sang tu nhà, môn phố môn xanh lô lửa tì. À, dù cho khó cử tùa nền tùa lý tên đạo. À, cứ bù nhau cho nữ nô phênh mô sư sư trị tạo. À, giờ ý khó cử phênh ổ tên mạng dù cho lũ rê rò, à, dù cho lũ tê lũ chờ. Nhân đạo ơn đạo cử yếu chinh dù yếu chủ yếu cho nữ trí, sọ khó tlơ nô ổ trị ta tê nô nữ trí ổ tàu sư. Đã sử tê bê sảnh sọ tlơ yếu chủ mô kinh ngàn xa, à, ổ tà mô kế chọc hà. Ổ chủ gò chá mì nhô chá lê yếu ổn chô ổ chủn đạo rù rù tùa. Cứ giờ tới mình lũ kén và lũ chuẩn đã cứ nó lũ cho gì nạt sự cứ chỉ bảo ha chỉ sợ giờ mua sa trò sẽ hiểu mi nhỏ dù cho tới mình ta nạt sự sinh trâu sinh trò ấy trò cho có tới mi nhỏ nó nuôi nhỏ nuôi lành tu chúng mình tiêu sai chúng mình tiêu khá ô cho mi nhỏ nó nuôi nhỏ dư sai dư phèn ha
你们工作着听对朋友们我是摩的养狗之中来听到他的每天轮到看到养族中的个男人个日常的巧责任到很我着这名人呢是秀个秀姑姑秀个是了刚来听到用的是坦平的蓝邦老师的经过这名人要准省蓝邦他来晒族的门的养罗还有准查给就了我的人知不到的但是那个真知道莫叫你知道个有多的好人能养มาเยลินเดอร์นัวเขาคือยศเราเต้แมงเต้นัวยศจุยอวตาหาจุกอดเต้ไปสั่งลู่เจียจอเต้จู่จอลู่จู่ลู่ยี่ชกอดเลยมัวชาจ่อคือยศที่จักรันลู่ใช้เสือเต้มีตุ้มมีหยอจุกอดจงยันเดอร์เนี่ยจุนเดอร์กรมพินิษฐ์ท่านเดอร์คุ้มเดอร์กรมพินิษฐ์ท่านคุ้มครองเด็กและเยาวชนทะเลเต่าสื่อลู่เสือนัวเจ้าข้าจู่จอเต้เจียจอจุกอดสุดเชียวตาคือยังกำมุสุจุนเดอร์เต้เจียจอหาจุกชกอดเลยนัวสืบปั้นชาเกติไทยจะมีหยอคือยศลู่อัดสุดาวรูรูตอนเต้นชาเกสกงเทวิเกงจอดเตเจจอเตวตาเกยรู้ใช้ที่มีหัวทอกือปู่ตาวเตเขาอย่างคือชิดโตชิยอดเต็นเดอยูจูวตาเจ้าค่ะเกนอนในรู้จงชนะจนเราเตกุยาเต่าเจ้าเจ้าเทเจ้าเดอเตเจจอตัวสถังวิเกสุจนเดอเกยนชาเกสเลยเต็มแห่งจะมีหัวสุจนเดอเตเจจอเตเกยยมโมจวนุติหนึ่งกับไปนุนอยมโมรู้จงชนะเจ้าค่ะย่อจวนเดอนอสารลำปางอันเดอแผนกคดีเยาวชนและครอบครัวอัยการจังหวัดถ้าจินเดสลอจึงยอมมัวจะเชื่อคือตัวอันเดอร์สารอัยการตัวอันเดอร์นอสารครอบครัวฮะตัวอันเดอร์สถานีตำรวจภูธรเลยติ้นเดอร์ตัวมัวเกจอกขาจึงมัวจะตู้จะตุ้นใจคือยอตัวสถานไว้เกห้าอยู่เตยเตยเตยมังแต่ไม่ยอมอุศุยอมหลุดเตยมังเขาตือชาสังในจังเลยติ้นเดอร์สกงไว้เกไอยอทำมัวชาตรอุติโนคือยิงตาอยู่จักรต่อรองเลยตอนเด็กพิจารณาสมาชิกตาตุเยพลเอกอภิรัตซื่อสัตย์ยาตุผู้บังคับการยาตุผู้บังคับการกรมทหารพรานที่ไปจุดเราวัตุเทอร์เคยวัตุเทอร์เกิร์ลูจ้องสล่างเจ้าขาห้าเต่ามัวจอนต้นเดอจัวเจ้าคือเต่าตัวกองเกเจ้าขาสู่จัวเจ้าตุ้นใส่ลัวคือโอนหนูรองโออย่างคือรองจัวลู่ติเชอจัวเผาที่เก่าจัวของอ๋อซึ่งชุบปวบร้อยเฉยจัวเถ่าเถ่าดูนุติเก่าจัวสู่จัวหนึ่งเก่าอีรู้หยิบฮินดูคือเราหนอยเนี่ยเสนอค่ายเทพสิงห์เทพสิงห์กรมทหารพรานที่ไปเฉลียวโครงการค่ายเยาวชนอาสาทำความดีเพื่อแผ่นดินเดรุสแสงเมืองสอนต่อมอลู่หอผ้าคือโยวเจาะโครงการโนทาเจ้าคาจอมิญโยชงโนจุกวดเตาซื้อกินเดินเงาเผาถ้าเธอเผาอย่าเจ้าคาเนี่ยจัวฮอนเดอรู้เจเกอบ้านในสอยอำเภอเมืองเดรุสแสงเมืองสอนเรนเดโลเตยานัวยาเกจขามวนยอดจนเดจมิญโยคือเกิดยอดจวมัธยมและเชื่อเกิดยอดจวมอบเล่าอันเดจเกิดแม่เสรียงปริพัฒน์ศึกษายาเผาที่เก่าจวบลู่หอบผ้าลู่คือเจ้าขายานัวโลตยอนเดคือวตาหาจวเจ้าขาจวจมิญโยชกตเลนนอเป้าสู่จนเดคือยนชาเกติถ่ายเตจังจอชุ่มเย็นคือจมิญโยนอยาจอคือยอดจวได้เชื่อเกิดฮะยอวัตุคือตัวเจ้าหลุนตอรองหังมัวจุนนี่เดี๋ยวสำหรับจิงปู่ต่อตามมัวเจ้าคือฉีลูเฮายิ่งเฮาชั่วลูกขอชั่วมัวยิงเตยมัวจ้องดาวรูรูตัวอย่าลินเดอร์นอยจู่ตานอสปังไซมาเกจ้าข้าจะนออย่าขอคือยัวหาจู่จะมีเหนียวชกเล่นนอเป้าจู่จัวเกเฮายิ่งเฮาชั่วจู่จงในจังไอชุดเล่าสปังไซเนาะจนเดเตยเชอเจเกอฮามุนจู่จัวเตยจีจอเตยหูตัวสือไอชกเล่นนอโออย่างคือจงเจ้าลูกผู้จู่ลู่เตยลู่เชอผู้จู่วันจู่ฟอตายหาเจ้าลูกผู้จัวจะจนหนักซื้อหาจัวจะครูจะซื้อฟื้นขันต้องเดาชกเลยต่อมอลุเชยรงชาส่วนจะมึงยาลูสุสุหรือติเชาลูสุสุหรือติเชาจัวตาตุยยงจันทลังสียาตุโคศกกระทรวงต่างประเทศต่อหาทศตาจัวตาติเชาละจัวมัวเก๋กงเชงไปเจียวชองจัวเดากองกำลังคอมมิวนิสต์คือต่อการติเชาละจัวลูสุจัวนั้นหรือนอลูจงกงเชงจันโนโลเตยาโยมัวจัวซึนชาเลยคือนู่นัวมงเกชเฉลิมฉลองคือโยมัวคือเตาลูนอกังย่อจนทงตัวเจิงเวียงจันเดินยาลุ่นทงตัวเจิงลู่ย่อจัวหูที่เชลจัวกองจุจนเดาคือมัวเป็นเสือคือโยนอกังที่เชลเตาลู่ฮันเดอพักปฏิวัติประชาชนลาวคืออตาคือตัวลู่ที่ลู่เชลฮะกังที่เชลลู่จุจนนั่นนออจัวนอย่อจัวย่อขอเตาสุริคืนเดอไปเชลชงมาจันโนโลเตยาโยมโมเกกงเชงลู่ย่อจวนเดอ
นี่ยชวนเดอนอจะไทยจ้อนเดอพักปฏิวัติประชาชนลาวคือยอตัวกล่องจ้องสร้างไว้เกย์ห้าชกัดเลยอยู่หมอกเกย์กองเช่นดาวจันดาวยางหาจูย่อจวสันติเชลจวอีจันจมุนลูกสุสุหรือที่ชาจูย่อชวนเดอสถาบันวิเคราะห์เศรษฐกิจ BMOเนสบิกเบิร์ดยาญาติชนที่เชื่อแคนาดาเต่าจิ้งต่องจอนุติเกาหลีคือเท่าเหลือฮัตตาจอมมอเขาทนงคือตั้งต่อกีแต่ฉนโอมายาอีหอมอคือนอนใช้ตาญาจังฮาจโยกีท่องกันดูฮาโยโอโจโกโมเต็มแหม่งสู่โจเกนอห่อนดาวจันดาวยังฮาโยโอโจโมเต็มแหม่งลู่แหงยาตาโมไปโจเท่าคือเกนวนอห่อนยาโจกันดูนั่งนัวคือปู่ต่อตายังคือเท่าลู่เหลือทุสังโอจเกอนอกอหาวนอป้องอิจาจอถอยชงอิซังเจ้าปัวไปเจ้าทนเดอโลเตยอมนอมโอจกว่าโซจันโซอย่างป้องตังปริป้องไกตังชุมวนไกฮาชุมวนนอชุมวนหาวมาวิยาตาเจ้ามาเข้าทนนองนอยออิหอมอคือยอลูนอโอจกว่าเกอนอหาวนอจันโดอย่างหมดเต็มแห่งสลิกือนอหมดเต็มแห่งสู่โจจะสายการบินก็ยังมงลูเกฉันเตฉันเชอเกกือยอสปังฮาจึงยอมหมดเต็มแห่งสู่โจเตียซาสู่โจเตประกันภัยในติ้นเดออยู่ป้องตังฮอนอโลเตยอชื่นเดอเสื้อจึงอยู่หมดที่เหม่งสู่โจเกยนอหอบสู่โจเตยร่อหมอติงก้านอคืออยู่นอในติ้นเดอวิยาตาต้นหนึ่งอยู่ชื่นนองก้าฮอจุดที่มงนอเตยร่อเตยดาวตัวคือนองก้าในติ้นเดอเลยมาอยู่อีหอมอคืนสัญญาณชายแห่งเอกชกตเลยนอสปังใช้ให้ว่าแต่สปังตีจะมองเดอนาจื้อคือติ้นชกตเลยมาจารุสุสคือคุณเจ้าหญิงจะพิชิตเลยนองนุนอจะยังมองไว้นอสฮะอันนั้นกูยอมอีจังเก้าจะรู้จอจะไปชกเลยตอนนองเลยคือนอนนางมอคือตุนยนใส่หูตัวตาถอนนองอีจังเก้าคือร่างที่เราเตายาไม่รู้ว่าถูกคือหูนอแต่กูบ้างไม่รู้เลยจังเก้ารู้เลยยอมจอจะไปชกเลยนองฮะฮัลโหลสุดต้องจ้าเออยังไงอันเจ้าเมื่อตัวท้อถ้าสอนยีโน่ต้องมาแล้วให้เจล่ะเออลิงตีอ่ะก็ทำกูเสียใจกูนึกก็ถามจ้ะโอ้ลินเดอร์ล่ะแต่ตามินจีอ่ะแต่เนี่ยน้องมอไม่รู้ยังเก่าจะรู้จอดจะไปชกตะเลยตอนน้องย่างเกิดไปยันน้องเดี๋ยวย่างเกิดตาสีใจอ้อหลัวชุดเลยน้องตาเสียงมอง
lô cái bữa nọ hà tao cái số tờ lẻ để nó mà cứ giờ lan rong xong mà cứ giờ nụ chứ từ tu cái này giao tu nè mà cứ sáng sáng chỉ tu cho này cho cái ti à thao u tao xin giải cho bé cái nhận được cố gắng bố bé anh này sáng nay thì u lô lại bé bu giờ thì hú ở giờ vặn gần đông rồi à cháu cháu anh em chạy ra muốn chua phát thi luôn chua này này là chua là em à chơi này này cũng à tí biết giải cứ việc tăng á mà chỉ từ tu họ chuyển chua nó mà chua thì tăng nhỏ em nó em mong chuyển để chơi việc tu tao từ tu đó thế tu tao việc tăng mà nó mà tăng giải luôn là để hình thì nhiều xe là nhỏ chua lúc đấy chơi thì là nó mà học sang số tu cho biết bao要么叫俺把住上面的家来了，他上速度做，你那一出边来那出，别一别等于给对人家做六种办法嘞。人家在前边哎，还做叫给对呢，也叫给对梦想嘞。给你那一我站的啊，套路跟要我走上哎，我站中的明年明年十来路哎，我会接着呢。哎，上速来那做叫给对梦想。不要得一万滚动了啊！哎，谁呀？那怎么都给通来挪了？那底下上手多着，古包古龙背后浪中了啊！龙背落在湖岸拆了呢，但是那么顶背老虎浪中了呢，在古龙没来挪是啊！我讲到你，几老年那个。就讲啊，一种男子跟等着说的了呢，你要做手动脚，背手动脚猛去买呢，你要一靠车去要容易，就非叫男子跟等着说的了，有时候审查上手上猛容易很，搞那好多是老年都倡导哈，到就说的了到脑痛，这样你要走路的车都脑痛都不能包，真的是老这个呢，莫给尿酸尿不了，这个只老到上的多讲给了人多。是唐氏奴为给鸟做是动脚来顶头，你这个上农高农路渣农给了热，老古莫平时可有好多哈多少多道，真的是你这个莫路拖到上下走得样给容，阔下走都给阔下个地能长，老师哈就说了农里长，老不能要依靠个唱唱道用意就被说了个哈，你那打上过后就被叫哪次个顶长说了的。给一个钥匙是动作被我打时这时就过到刚好知道的是又有啥事哎我好久我没得命这个样是那个没得个人这个都糊涂是动作的喏还得路路去问着娘问着鸟就叫个不再是动来定的我就那到到高落地落过去吃些香的啊讲梦见有鸟了我讲梦见有直播刚好来直播单直播在来好多诶，罗班了班老师了，就要吹锣哈，我来好对，那哈。对上好多人只梦罗得顾要融，诶得顾要倒腾了得顾当，但是要真只梦罗得吹，那吹鸟鸟那老痒嘞，吹点露露之融是老莫，真的是老真老，还真吹都给露在个露树洞哈。啊，吹要开这个门茶这个道士嘞，梦鸟丢了门茶梦这个道嘞，那梦吹鸟丢，诶卡着背，茶这个道士呢，你好对。啊，就个在罗基亚个都开呀哈，罗基亚个都开呀，那个还路路啊路的，那个也做山哈的啊，考个罗路在个树洞的都好融个来了，罗帮个的都要融个，被蒙了一样哈的，考个被帮帮说个了，老古要他被说他被要个要第一样搞，得给是帮要考个要做是帮，哎被他的帮帮说个了，但是得好累的哒，啊只要得好累很的，但是被说了过他个是帮做很的。第二年的老辈要开你的药水了之类讲老辈好做三组落里头哈至少三组的有啥又有啥考个有雅思哎就才来这么给多少组做落里头哈哈喽是东九啊啊可是说当妈领头啊啊不过人生老娘的路要可以啥叫说那么照顾你太古籍我一天总不因为他不得点不用盘还在那点那问题能够进行还好呢可能老姐哎那问题能够找呢有呢还在说这种还多哎，等我店里个鸡呢，那来店里个招有那个，接着伢来捞几包，个伢来摸来就抽，等那个捞过来，好几捞才几嗨，个那捞过来呢，这里弄少，我想到。就叫
那只个等于说的了，那么果然他被搂着被弄，他走准的给他那三担药，将国莫给许多哈鲁赞的是动脚呢，塞都能哈鲁赞呢，塞那个都三里江不容的江，搞三里江三不里江，然后就哈多包哈哈那三担药的，我到老的三莫给塞叫哈鲁赞，塞但领都要都给哈多容。那要么豆子冻着就是块了豆弄，哎，叫别生熟了，叫给弄熟了，好做饭，我都给炸些，但伢嘟嘟，说块了好做哈多，哎，嘟嘟嘟嘟，给么都能伢到吃不了，别说大顿的要都给哈豆蓉，那哎那叫么让玩烤面子哈，真的是了，豆个加入炸这家就熟了豆弄哈，还整有台 video 或 VCD 等的，就熟了豆晒的呢哈，哈啰是冻着啊。Hello. What's your name? Oh, hi, Gia. Yes, I'm talking to my daughter. No. I'm talking to my daughter. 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 I'm talking to我讲肉酱馍，咱们今年古有到阿土开了那那个呢，这馍好多白呢。有哎，哥进菜叫你妈爱弄咯，叫你改弄咯，楼上好多桌啊。是分菜的啊，今年在家做些到不要点，要准备装不出啥。来，我点馍晒桌，再开些哦，贴些白桌，然后就是平常点的酱油盖，我拿去馍晒馍去哦，馍弄馍豆就是。哎，这里豆好酱加只咯，多豆头酱杀咗大车多来，落来成药，冇错多地加冇好啲事，哎嘛多车嘛只咯，冇多地俾成只只汤得啦。有领导咯，好攞古装先多噶。我领导嘛。那个对，冇来是咯，豆酱冇好，豆汤都来哦。乌哈野锅等下就被弄哈哒，头乌要转的被一台湾大姐对侬莫得鸟炸鼓，就将弄到眼泪。神族路嘛有莫得弄弄，得正常闹过就不认得被一台湾大姐哈对侬。但是人家可死的，那你侬在炸鼓上的去补莫来了，为要打等下让哈做做莫打莫都单路上的被踩飞了。要三步对照顾好了，找个莫来哭。被业主十分感谢，希望还容还住，给要江东好的被台湾打折。施工队哭还容还住过，找个容来哭。收对照顾再用住被人蒙一次，给三步用路好的，主动叫三叔和这些台的路神亲嘛。这个好的呢，大家买对怎样给人的路神打唱打。เราจะสกัดเลตอเป้าแต่ยอดจนแต่ลุชาคือนิวอนุลุบริษัทคือนิวอนุหาปัวอยู่ปังกัวมอจะไปจากคือที่มงสกัดเลฮะหรือให้หนึ่งหล่ออีอย่างฮะส่วนหนึ่งส่วนตัวตัวสุลีมาเก็บกัวมอจะโนโลแต่ยังอยู่ก็เลิศลอสจะแต่งงานจัดแล้วก็จะมาอยู่โมจะนุติไปลุจุลีคือยอดสุดต่อโนจะทั่วสุลีคือทั่วตั้งสูมงยอดจนแต่ไม่สอดเดี๋ยวเสียงตากนะฮะแต่ช่างแต่จะไปเจอคือที่มงสกัดเลยคือย่อเจจอยท่านจังคนแต่รู้เสียงตากย่อจอยอำเภอแม่สอดหรอชื่ออำเภอพ่อพระเต้นเดอไม่หาจอตัวมงกัวมอจอนเดอแม่สอดย่อจอนเดอลู่รีสอร์ทลู่จิรานะฮะลู่รีสอร์ทลู่จิราคือย่อเจเจนเดอนอลู่เจชัวเจคูมอคนเดอเกชัวคือย่อมงต่อแม่เตาเนาะไอช่างแต่จะสกัดเลยต่อเป้าตายย่อโมจอนที่ไปลู่จอดลีคือย่อสุดตอนได้เนาะอย่างนั้นก็ตื้อคือเนาะมอมอมงเกตละจีจันหล่อต้นเดปอยกัวมอกดละกดหล่อซื้อจุดแต่งหยาดสัดละจีนิตูสุดต้องนิตูสามป้อนดอกตัวหล่อห้องมูนูจวนเดศูนย์อียี่ยี่ช่างจ่อไปจ่ออีศูนย์อียี่ยี่ช่างจ่อไปจ่ออียังไม่ตรีเสียงว่างคือเงาห้องเดเสียงตากโอตุกือหูตัวช่างเต๋อจะสกัดละต่อเป้าเลยเนาะเนาะฮัลโหลสุดต้องจวนฮัลโหลฮัลโหลอีทุกข์ชาวจันทร์ตัวตายมาสิงลีกันยันเดือดฟิลังฮันเดือดฟิลังและสุดเดือดฟิลังชาวจันทร์ตัวตากูมาตัวถูตู้สือหัวกวีนนี่ตัวหนูชื่อใหม่มาเชื่อมันจากตัวละไอจุ่มนี่ตัวเล่ามาตัวตู้ชักเกอชาวตัว
ชิปกันยาจนตื่นนอนชอบตัวจนยืนนิ่งใช่ก็อยากให้จังจุกกูมอลูชาเกย์มุสุชาญย้อนเลยตอนเดียห้าเนาะน้องหามาหาจุกก็ตาเนาะตัวมองหล่อมองหล่อใจหล่อตื่นใจมองหล่ออยู่ตัวย้อนอยู่เฉ่งโฉอยู่สุชาเฉ่งโฉอยู่ลู่นิ่งอยู่ว่าอยู่นิ่งตกกระจงนะฮะก็ไปมองหาเนี่ยหล่อหาเลยไปมองหาก็ตาอยู่อิจฉาหล่อใจอิจฉาห้ากวยอิจฉาหล่อใจอิจฉาอยู่จะสมัยอยู่ลู่ชาหล่อสิอยู่ลู่นิ่งจะมุดไหลชอบตัวกินใจมองหล่อหอนี่หล่ออยากอยู่ตุกีเตอยู่อย่างยืนอยู่ฮัชชัวเกลิตาแต่สุดสิจังหล่อไว้ชาอ่ะมั้งไว้ชาอย่าตามโมกิญโยชาโยปล่อยจังหล่อจมองถามหาจุลลุตุนงอย่าตัดจุปอจุปกันยมองหาจุตุนงหล่อหูตัวหล่อสื่อส่งในตัวจะไปสตุ้งจัวจัวไปดูกันนงหล่อกูรองชาเกี่ยนดูกันนงฮะเออนอลิจังหล่อไว้ชาอ๋อไว้ชาแต่เต๋อชาลู่ฮะชาวมัวฮัชชัวฮัปังฮะนอหมายคือยมประกันตาถอนนงอีร่างดูตาจอจวนหนักอาจอจัวชาวตาจอจัวเช่ามีคือย่อปนองเสือตอนรุนงฮะมาใจปลานกูบ้านตัวย่างก้าวหนอมาโมจอจัวก้าวนงฮะชัวคือย่อประการตากูโมชื่อตุ้มยอตั้งเสือกูก็ยังมกูจอเจลาเวตานึกว่ากูยิงกูช่วยชาวลุนในตาจันยิ่งเกิดชุบขันยอเลจังเชยอฮาเลจังจัวกูนะฮะชัวฮาจัวก้าวตาย่อฮะก้าวก็ย่อฮาจัวจืดไอ้จังจะจุดเสือวัวลุ่นเองไอ้จะมองอยู่เก๋วัดที่อย่างกิจจงเหล่าหล่อชัวก็แต่ก็อยู่จุนอวัวหน้าวัวซื้อเสือทันเดินหน้าซื้อสุนทรานะวัวหน้าห้าจึงวัวลิงซื้อห้าไอ้วัวลุชาแต่เต๋อชาลู่ลู่เลยอ่ะมั้งไอ้ชุดทะเลจะไม่เหนียวเต๋อห้าจะไม่เหนียวทะเลมารู้เชยชูชามารู้เชยหวังเต๋อยาตาชุดหมดซื้อนะก็จึงไอ้จังจะจะสายเฉยหันแต่ลิงซื้อเราซื้อจะว่าซาลู่ลู่ฮัลโหลแต่มีหน่วยอีฟัวอยู่จะมาเชื่อซูซาแต่มีหน่วยอีฟัวอยู่อันซึ่งซูซาเลยฮะไอ้ก็จะกันว่าหน้าว่าจะย้อนไว้เกี่ยวกับเชื่อจะมีหน่วยตกกระจงทะเลจงอ่ะมั้งฮัลโหลสุดตรงจ้าฮัลโหลยินดีหายังจ้าถอดลำไม้คือฮะอยู่หายได้จีจะจะปุ๊บไอ้กับอุ้มมันเติมห้องไอ้จะถอยใจเชื่อน่ะก็เนี้ยตือก็ส่งได้ตัวอย่างก็ส่งได้ตัวเที่ยวลีปอกก้ามมดจกกระต่อส่งได้โซเชียลตัวกินนัดตัวจังน้อยยาปอนลีตัวโซจังได้ตัวตาถอนนอร่างก็ตันยืนยูตัวลู่จอดจนซองเกินยอดที่เชลจัวเต้านงถอกน้อเลยถอกกวนยูซูตัวต้นหนึ่งชาติลู่ชาลีหาลีกูฮะคือเพ่งโอจกก็ตัวชาอิสฮะจัวนอหน้าฮัตซือฮัตจอกตีฮะชกัดเลยตอนจูนงไอเกินยูยูไม่เกินเลยตั้งเสือนอจุกเก็บลัวไอ้จุ่มเป็นสื่อคืออยู่อรุณเองจะก่อรองนี่คือลูชาสันเต่าสันใจตัวนี้ติดเล่เลยเนาะไอ้หาจนไม่ชกัดเลยหาจนหนักจะซอกกัวนั่นนะฮะแต่ปอลี่ตัวคือโชว์จันแต่ตัวมาหันเดินกูยังไม่ร่างเก่าจะรู้จอจะไปชกัดเลยตอนนงจนลูชาเนาะยานอนหัวย่างตัวคือหูร่างเก่าเนาะยาร่างคือหาตาชิลูถ่าวันเองยานอนจอจะไปชกัดเลยตอนนงจนลูชาเนาะชกัดเลยนงตาI'm not afraid to die.
thảo cứ ở trên ở nền nhà lỗ để sửa lỗ thay lề rộng ha nó răng cao nó giờ hồi giàu tôi cứ hú ở răng cao cứ mỗi chỗ trò cho bên nông nô nó chưa hàm ấy lù lề là sửa hồi giàu lên để nó bốn lần giờ tôi hàng đầu Kista Production cái giờ nó kỹ thuật tôi cứ mỗi tôi cho lù tàu trò cho bên số cát lề tàu nông nãy trước cứ tính số cát lề nó nhau chân để phun để sửa sửa thay rót bốn nhà hàng thôi tại hạt sửa tại nhau chân để tới chợ Mỹ cả bố và ta cứ giờ但是呢，搬家伢子里去的，比如呢，波兰的罗，波兰的罗拉米加，叫卢，搬春茶哈，我大概有多叫卢个，都能叫卢个，莫要做干都，得个养卢个，都起不住住住住了，里边的，我大概有口吃家哈，口住的，住起，得给了给家，住着得给钱给让给货个，不莫里边好，口吃家，为了他不到，但那路呢？แต่ทำมาเนาะเจ้าหัวกันดูเนาะมัวจอดลูตัวหนึ่งเตะลูคือหามาหมดสุริคือเนาะอีหวังเต๋ออย่างลูกละตั้งแต่เนาะแต่ชดชัวลูชดชัวออลูอาทิตย์เราจะสุริคือกอบเล่านู่เนาะโลเตปู่ต่อตามัวจอดตัวหนึ่งเราคือเอาปวดสุชาฮะว่าเจ้ากัวจอดลูคือหันเต๋อปลุรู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 ละมันคือยังหาตาจั่วเจ้าชื่อช่องตอนเตะเนาะโลมาเตะลูหันเนาะจอดกันดูเนาะอย่าปลุสุริคือเนาะออทิ้งชิบัวเต๋ออย่างลูกละยังเลยหาเนาะทะเลอตาคือยกเขาได้รู้เนาะจีจ่ายชู้ทะเลป้องหาตาจะรู้หันเดาหาลีจังฮะจะรู้เนาะมอลูกจะรู้ลีจังใช่ต่อลีจังเลยเต้สิ่งคือมอนแต่ก็ยังรู้คือเนาะตุ้บรู้เหรอนั่นนู่นเนาะตุ้บรู้เหรอเราจะรู้คือถ้าจังว่าตาคือยกจะข้ามมึงเช่ามึงช้าฮะหาใช้ตาประโยชน์จะรู้สิ่งเราสิ่งคือจะรู้รู้เนาะจะต้องในอินเดียนลาคือเนาะจะได้จากอเมริกาเราสิ่งจะฮีบรูเนื้อจุดได้เชิญนออิสราเอลเราชื่อจอลูไอริชเลยติดดาวไอจุดดาวสื่อเรานออย่างเลยคือมั่วที่กว่าอย่างลูคือเนื้อจุดหูได้เชิญออสเตรเลียสื่อเลยคือจอลูพวกหัวตากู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 ยิมัจจีนะนอยายจอลูคือตาตุบลูเลยจอลูนอพวกฮาโลแต่จุดมั่วจุดมั่วสังสื่อสังเราเลยจุดหันยังสื่อเลยติดดาวมาติดนออย่างติดอย่างคือโยโอจูเป้าต่อตาได้รู้แต่ทั่วโลกหาอย่างมั่วก้าวหดลั่นจุดเลยจังได้เนาะมันน่ะซึ่งคือชกเลยมั่วเนาะเจ้าถามอินจูจะไปชกเลยน้องอย่าสังกูหูจูจะไปจับมองชกเลยตาไปว่าตาคือโยตัวไปมองเลยรู้จีจานนะฮะนั่นนู่นเนาะตาจูเป้าตาปวดหัวตาเจ้าจูช่วงตอนได้ยินใช่ย้อมมั่วรู้ปลุกเลยคือเนาะออทิ้งจูปวดแต่อย่างรู้คือย้อมปลุกตั้งจูชัวย้อนได้ยันใช่ไปจับมองจะรู้อีอย่าอีอย่างมองอีอย่างรู้อีหอรู้ย้อนหูคือย้อมปลุกให้เราจูเป้านะเกิดไปสุดทางคอนเสิร์ตฮาจูอิชากู้สุดทางฮาจูตาจุดเจ้าช่องตอนเดนี้ไปมองรู้ในยอดรุ่งจังไปมองจากรูปยอดชัวร์ละจุดชัวร์ละเวลาจุดเจ้าช่องตอนเดนี้รู้แต่ก็ฮากูไปเจาะเกิดย้อนจุดตาเนาะไปกลัวตังเท่าตังละฮะตอนเดียวชัวร์ไปจะไม่หยุดสิ้นนี้ปอบยอดจากรูมองปอบเป้ารูมองปอบยอดป้ามองเตะจุจีมองเตะเกลี่ยเกลี่ยใจมองรู้แน่งเกิดตาโยอริจังนิดเดียวละมองมองตอนดาวรูรูเกิดนอนในหนวดตุ้บรูละฮันตอนดาวรูรูเกิดมองรุ่งจันรูเกิดเจงเจงรุ่งจันรูเกิดร้องหังสิเลยคือยาแต่ว่าไปเรามาไปมองเหมยลูลูคือตาเจ้งนะฮะลูลูตาเจ้งนอนอย่าอย่ามัดใส่อลูอย่างลูชุบกันแต่อย่าใส่เลยจังเลยดังอย่าลูมองสิเลยมัวสุดดังตัวตัวนึงคือเจ้งตัวตัวนึงคือป้องชาตัวตัวนึงคือนอโอจนูเจ้งเลยไอหนูมองมองเลยติดเดอไปหัวตาเจ้งมองนออย่าสวยเจ้งเราแต่สิเลยร้องซื้ออย่าจุดสวยเราแต่มองมองมองเก่งเก่งตัดตัดตั้นใจสุขเขาคือจะเจริญตัวเลยหล่อมัวเลยติดเดอแต่สิเราเหลือหายตัวนึงเราชุบลูลูคือตาเจ้งเลยจริงแต่สื่อเราลูกลูลูเกิดไปมองเป้าจองห้าชุดเลยพอเลยหาลูลูเกิดตาโคชานั่นน่ะสื่อเกิดติ้งชุดเลยโค
ขอชานอลูมองสลิมอลุนจานลูคือเป้าจิเจ้งหาตาขอชานอยากขอชาเลยจังก็เมื่อใส่ลูไทยอยากจะเป้าเลยอ๋อลูไทยจุมอลูลูคือตาขอชานะนะกูอยากไอตัวมองคือกูเขียวลูไทยฮะเกิดลูไทยน้อยแห่งเลยฮะกูเป้าลูไทยรองฮะสุดแต่ลูไทยกูหาตัวลูไทยอย่างเก่าเลยคือไทยเป้าลูไทยแต่ก็จะกูจะเป้าดอกเลยคืออิชาคือเตะไทยคือหลัวเป้าฮะหลัวตัวเป้าจะเจียวกูหลัวมั่วแต่สกูเชื่อบทตื่นช้าบทเราจะปูอีลูลูไทยคือตายมดใส่ตาตาขอชาเลยนะนออย่างนี้คือกูยกกบู้ยกกบู้ไทยนะฮะว่ากูกบู้ไทยตอนได้โอนี่ทุกจีบเอาเลยแต่ลูกคือตาขวชาจริงจังแต่สื่อถ่าเกือรูปเล่าหลีคือเราเนาะกูกบู้มุ่งที่จะอเมริกาตัวจะที่จะอเมริกาจากกันลูหนึ่งยอดที่จะอเมริกาหนึ่งทะเลเป้าแต่ลูกตาขวชาอย่างเลยจังเป้าลูมองลูลูคือตาขวชามองเพียงตาขวชาเนาะอย่างเลยจังหนึ่งทะเลเป้าคอนเดอร์มันเนาะแต่ไปมองกูมองตอนดาวลูลูคือฮะแต่อย่างคือจะร้องเลยคือไปจุดยอดคือตัวเจียไปนั่นนู่นเนาะไปยอดจุกขาจุกไปติดตู้ติดกีเจอฮะลูมองหิวลูมองจุกกศลูมองฮะเอชูซาเลเป้าลูมองเจียตัวลูมองจริงเดี๋ยวยอดใจนู่นตื่นเชยไปจอลูมองเชยปลุกทางเขาเสือแต่นู่นเนาะไปจอมิญโยอิสานี่เราป้องลูมองทางแล้วจะสาหัสเลยตือกูตูนเกาสนางนัดซื้อคือตึ้งชดเลยกูยันเองนั่นนู่นฮะลูมองจุกไปชดเลยน้องมองท้องกันตัวปนเลยน้องแต่是เขาเสือกคือตากูมออติญตู้จะเป้าอิลูมองเลยเวียตากูขอปู่ยาไทยโลแต่มิญหาลูไทซือสลูไทซือกันแต่ไทซือแต่ป้อเจอเป้าลูไทซือจะเป้าลูมองเลยกูจังนานุนุใช้นานุหานานุคาเท่าย่อมันในเป้าห้ามาลูรูตัวแต่มองเจาะเจาะพงยูแต่หาลูไทเลยสุดแต่จะเป้าลูมองเลยกูอยากอย่างกึ่งสัญญาเขาเสือกฮะไอโยจูอตาคากูจังนานุคาตาใช้เอาถูกปู่ยาเป้าลูมองยังเดินนอไปเจาะกึ่งหนานยามองซือยามองไปอตาตัวลูมองเจียจ้าฮะไอหาจุมิญมิญใส่เป้าลูมองฮะเนาะ好地好行，班庄干行，别说了，讲啥讲地，只做科技家。别叫自己忙着行，娘着庄着行，老师对娘着大，工作着对努对执说了，是工地晒学哈地台着过路对路桥来安哈整弄哈莫累。别是帮扶说的，别莫叫长死晒学，哈别莫土特叫这着，我土叫。这是方才需要我中好汉只哭这张做好做车过山龙岗一种男子决定将说的老辈的那男人路在我做的汉中汉做的方法汉做的都能到的将当个被叫这家做这那里不到门晒晒大象那不请家了这家อย่าแต่ฟ้าฟังนอจบปังมุนทัวเขาเป่าคอมมินจื้อจวให้ชุดสลิจ่าไอจุลินเดลินูฟ้าฟังเราเตะเถ่ารู้จันดูขัวตัวขัวขัวแต่เขาจุดเถ่าสเตมกูตังตัวตังฮะนู่นนอฐานสุขอย่ารู้ในมินจื้อจวนเดอเกือตาเอโยเลจังไอเถ่าเกือมุนจูหลงก็ฮาลูเราชุนทุกปู้ฮาลูหลอดสลิญ่าอยู่นี้เราสุโยเลจังหลอดสลิญ่าอยู่จังอิสานอตาอ้าเนาะเนาะเราสุตานอเราสอจังจูหลงก็ถังจุลินตือถังเราหลอดจื้อหย่าเลยไอสุตานอชุมไอตือลู่เลยนะแต่ก็จะเรียนหนอหนอก็เสียเสียก็ว่าก็ตัวเรื่องจังนะพอหาจิตใจเนาะจนเดอร์พงเดอร์หนอหาตามัวเปล่าอย่างคือไปโยจูใช่ฮะอย่างอีโลที่ดันใช่ยออยู่อุตุตัวหนึ่งคือเรื่องจังอยู่นี่อุตุอุตุคือร้องเล่าหัวเลยหนออย่าจู่ชดเลยหนอตาแต่ก็ปู่รู้จี้แต่รู้เนื้อย้อนหยาติถูกก็เยอะคือนี่อุตุอุร้องอิจเลยหนอนะอย่าอุร้องอิจเลยใช่เลยจี้หยาฮะวิยาตาคอนเดอร์จี้ยาขอตาหนอนะฮะอัตมงที่เหม่งที่จะเชยอนนเดคือที่จะก็นอสังหามงหาลูสังจุกุลญะก็สังตะตุยหาจงเกเลยตั้งสือเขาคือก็หาเดฮอยอหามงหาลูบ่เล่นยออยู่ลูชาสเตทะลิโอจุลจิญะอยู่ลูจิสังจุอยู่ทางไอสังตะอาจังอยู่ในหาจงโอลอละจังลูจิจิญะเลียเตแต่โลเตนอยอติกปูลอสังญะลอชือสังตอตุคือเนือฮาลูตะอันเดลูชากว่าตาลูซือ老师有主三组了路上哈就说打当地有有子那个有的哈路地有路好事有主老有你好得过不知念哈那呢哈所以呢背路那地好像车呢告我都过有个你讲只莫本事给人到太多当地了到谁有哈你讲谁没买个有哈你讲谁没哪个有哈你讲你的是你呢对呢对呀要打告我都只能有个只莫本事到太多了呢我就过不知念แต่หลวงสลิจสันจูเก่าพงยูไอ้การสลิจชั่วโมงอีตุนหลงเก่าหยาเลยหลอกกูโมฮะนั่นนะจึงได้ซื้อไก่ต่อการเกินเก่าไก่เปล่าเนี่ยเนาะฮะตาแต่ก็ยานใช่เนาะ
เขาคือโลจีหยาอยู่เราจะอยู่เพ่งจมหลงเกาเลยจมตูรู้เลยอย่าอยู่สังอยู่เสื้อตาอาจจะเฉลี่ยโนเพลี่โนปลัวลีอยู่นนใช้จมตูหนึ่งหยาโนนะอยู่จะเจนดาวชายอนเดี๋ยวอยู่ตูเลยเสื้อตาใช้โลจีหยาอยู่อาทิหลงเกาเดี๋ยวโลจงอโลตีขบวนใช้โลจงอโลอารมณ์หนาโลจีโมโลใช้โลจีหยาอยู่เลยจะท้าหลังมุนจุโลถังล้อแล้วเตแต่ขอนอยายเขาคือโอจุกัวก็ทะเลจมพงอยู่จมหลงเกาจมตูรู้จมตูหยาเลยย้อนย้อนหลอกจูตังหล่อจมตูหยาอย่าก้อนดาวชายอนเดี๋ยวก็ตูเลยเสื้อนี่เดี๋ยวนู่นจะสนิทอย่าชกกันเลยใช่ก็ปวดจงในคือหาทางหนูเนาะอย่าแต่จงในเดี๋ยวเขาคือคู่เตาคู่จัวให้ชกกันสมตุลุมตุญะหาหมอถูกสุดตรงกับตุลงก็เกินจุก็เกย์ฮะดูน้องมองอยากจะรู้สั่งสูจังสูเนาะอยากสูมองตัวน่ะตัวคือสั่งจังสูเนาะอยากล่องเฮาคือย่อฮันเดอร์มินิโซตาโอตัวคือสั่งจังสูเนาะจะสกัดเลยต่อเป้าตากูจื้อคืออยากจะสวนหรือเซ็งเฮาเนี่ยต่อตั้งชื่อในจนุติกับเล่าคือทะลุเนาะละไปยมโมกิเจริญจนุติหนึ่งกับช่างฮันหนึ่งกับหยีคืออยากสูตอนได้เนาะไอฮะจัวยันเนาะล่องเฮาฮะจัวนิ่งจีนิ่งจีเฮาเนี่ยเด็กเล็กน้อยฮะจัวเยี่ยมแบงเฮาย้อนเดอร์ส่งขายหาจัวเยื่อจื้อจงสื่อลีเนาะเข็งน้อยหาจัวเจ้ากิติมงเฮาชกตเลยเนาะพลสวรรค์หาเนาะลาหัวเนาะเวงจันเนาะอันลาเนาะมงจาหาจัวชกตเลยต่อเป้าตากูจื้อกือยอชัวหรือเสียงเฮาต่อตันชนิดจนุติกับเล่าเลยไปยมโมโอเกเจใจจนุติหนึ่งกับช่างหาหนึ่งกับหยีเยื่อจู่เนาะในตื่นมอลูสังนูลิจังลาหูตัวนูจนได้ตุ่มเบอร์สตองยอเจ้าจื้ออีออจื้อเปล่าสุนเปล่าอีจากการหายใจยาเจ้าจื้ออีออจื้อเปล่าสุนเปล่าอีตัวสังจังสุนอย่าลงให้เนื้อเลยมินิโซตาตัวคือสังหรือจื้ออย่าชวนหรือเสียงให้ตัวทางสุนเองละอีจังเนาะตัวคือสังจังสุนเนาะอย่าหัดแต่อย่าเน่งเนี่ยว่าเก้าเสียงย่างคือเนื้อเลยของหวานสังจังสุนจู่จวนหน้าแต่อย่าจื้อล้อมมาเสียงให้เนื้อเลยไม่กงลู่ห้าหาจัวล้ำมังเสียงให้คือมัวเตยจนเนี่ยเขาชัดต่องเราชาวมงจนเนี่ยเขาชาวเราหาจัวก็กว่าก็จักรันดูใจนู้ตีหนึ่งกับช่างหนึ่งกับยีเนาะกูอยู่ตัวใช้นอตลันเราจัวฮันเดอร์เจงกูไม่สอนมากูอยู่ใช้เจ๋อกูก็รู้เจ๋อสุดทะเลสินจื้อนี่ตีน้องจะปั้งหาจัวนู้นน่ะเตยจื้อห้าหาจัวเนาะตลันมังห้าคือมงตัวเตยจนเดอร์เขาชัดต่องเราชาวเนี่ยเขาชาวเราหายมันรู้จนดอกตัวสังจันทร์สุนอย่าเน่งเนี่ยว่าเก้าเสียงย่างย้อนเดอร์คงวางเอาตัวคือสังจันทร์สุนเนาะเจ้าหน่วยเนี่ยจอเสียงท่อย้อนน้ำจวงแต่ชนตัวย้อนกรุงเทพสันจันสูสูจวนน่ะปอดซีเยอร์กือย้อนจู่ลู่เสียงท่อย้อนน้ำจวงหาจนไม่ต่อเป้าตากว่าอิปลาถอยช้ำมองหนอไม่หูสุดต้องต้นจูกุฐานกุนสุนสุชาเกิดจุปกลางเยอะจังกูหูลู่จนไม่ชดกว่าไม่หูตัวจูกูอิปลาถอยช้ำมองหนอในที่หนอจูปังหาจนน่ะปอดซีเยอร์กือย้อนจู่ลู่ท่อย้อนน้ำจวงหาอยู่มือลู่ชนดอกเนี่ยจอเสียงท่อย้อนน้ำจวงตุสังจังเนื้อเยาว์ไข่เส้นเฮาย้อนเดือแกงหอมสันจังสูสูจวดตั้งฟังสื่อคือย้อนเมทัลย้อนเดือเมทัลลานเดือทัลลาเวียงปะเป้าหาจุกอตานุโนกูย้อนเดือเจอหรือเจย์เดือชิงใหม่เนาะต่อกว่าก็ตัวต่อกูจุบกลางตัวก็ตัวต่อกูเอี้ยมุนชาชั่วเลยคือต่อหาเจจ่าเหล่าอย่าเท่านุโนโลแต่กูจักกันมุนเจเหล่านี่ที่หนอจะปั้งหาจุดละปั้นสื่อทัลลาหาเยาว์มุนชนดอกวางไข่เส้นหางย้อนแกงหอมมาตุสังเจ้าเนื้อเนียมเลียสื่อแสงช่องย่อมมุย่ำชาสัจจสูตรจัวตุนไทยยิ่งห้าวชาเกิดย่อช่างเขียนเราจะไม่ตาหนาสูตาตุมิโยเพ่งเก่งๆน้องมากูหูจะไม่ชดเอาเลยกว่าไม่หูตัวจูกูถ่านใช้เยาเลยจังกว่าตานี่ที่น้องจัวปังหาจัวตุนไทยยิ่งห้าวชาย่อช่างเขียนต่อเป้าตากูหูสุดต้องตัวจูถ่านใช้ตาตุมิโยเพ่งเก่งๆน้อยเยาเลยจังตุสันจังสูนอยอเนียมเลียสื่อแสงช่องย่อมมุย่ำชาตุกุสังเจ้าเนื้อยายิ่งยิ่งหนาจู่เจงเสียงมวยเนาะแกเลยสันจังสูจู่จวนหนาฮัดซื้อกี่ยอชับปอเสียงจังเนาะหรือรอกบไปหาจู่ไม่ตันยืนอยู่ไม่เกเลยกว่ากูจู่มันไม่เบสต้องละหนาซื้อแต่หนาเพ่งการจู่เก่งเก่งจู่จวนเนาะเชยจังเนาะก็ไม่หูสต้องต้นจู่กูถังเชิดเชิดจู่หนาเลยเนาะตัวสันจังสูเนาะยอยิ่งหนาจู่เจงเสียงมวยเนาะแกเลยโอ้ทุกสันจังสูเนาะเจ้าหนูตัวคือสันจังสูน้อยยาเกี้ยเสียงเล่าเนื้อเดือพาอุดมแต่ฉันตัวเนื้อจนห้วยสายสันจังสูสู่จัวตัวก็เยอะคือหัวจิ้มบัวเสียงย่างเนื้อพาอุดมฮะตานู่นนอกว่าก็เจ้าไหลบานฮะเจ้าไหลสัมมโนครัวฮะเจ้าเต็นเดือล้วฮะฉันอยากจุดเส้นตัวฮะตัวเดือน้อยก็โยอมบัดในที่หนอจะปั้งฮะจนตัวก็เยอะหัวจิ้มบัวย่างคือเนื้อพาอุดมฮะโยมลู่จนดอกตัวสันจังสูน้อยยาเกี้ยเสียงเล่าแต่ฉันตัวเนื้อเดือห้วยสายโอตัวคือสังเจ้าเนี่ยฟ้อจัวสัญญาณย้อนเดือดทำกระบอกเดือดเขาจัวสัญจรสูงสูดจัวนื่นหนักก็ย้อนเนี่ยไฟช่องสัญญาณย้อนนวลไฮ
อาหารจวก็ตาวิญญาณเตชะมีกาจนุตินิงก็จวกยสุเนาะเออยาตัวโตแล้วก็จตัวใช้กูฮะยาเลจังแล้วก็จหูสต้องต้นจกูทางยาตุมบสต้องศูนย์เปล่าศูนย์อีชังออไปจวจอตุสันจสุเนาะยาฟัวจวเสียงย่างเดทํากระบอกเนี่ยเขาจวตุกสันจสุเนาะอีจงนาซือกึตึนชดเลยมนุโนมอจสุเจรุสังจบิชลนงตานินอสมาเชตังลาแต่กูญะนึงเซ็งจออย่าชกัดเลยมงบ่อยเนาะไอ้จัดสู่เจไปมาชดกันชินจึกโลนุโนอันได้คือชินเจนอฟองกัวไปจนาซือกึตึนจังซินสตุชดเลยจึเกนะกันยอจอ